মাংস খাইছি, গরুর গুটি, বড় মজার জিয়াফত দিছে, বাক্কা দিন বাদে খাইলাম। যাই হোক, উবা, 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 উবা। বুয়াই কিতা অইছে, বুয়াই কিতা অইছে? তোরে ভাই, তোরে ধাক্কা, তোরে ভাই। এই হালার বুয়া, ওরা হালা, ওরা হালা, হালার বুয়া। হ্যাঁ, কিতা অইছে, কিতা অইছে, কিতা অইছে? মারিস না রে। বুয়াই একটাই লাগে রে, হ্যাঁ? আটকাইতাম না নি, তোরে মারবার লাগি কইছি না আমি। এ, তুমি না, এ? এই, তোর বাড়ি কই? আমার বাড়ি ওগাঁও। হ্যাঁ? আমার বাড়ি ওগাঁও। তুই যে কানো গেছিস? বালা করতে গেছি। হ্যাঁ? বালা করতে গেছি। এই, এই, এই। তুই বুঝার না, গো ভাই, গো ভাই, এই, আল্লাহ। এই, ও বাবা, মারবে বড়, আমি জিরাই। আমি জিরাই। আমি জিরাই। ও মনাই। ওরে বুয়াই, ওরে, আমি জাম্মারে মারি দিমু। জাম্মারে, ওরে বুয়াই, ওরে বুয়াই, ওরে বুয়াই, ওরে বুয়াই, ওরে। তারে বিগ শটে রেসলিং করে আমি তাস দিমু। তোর বাপর ঘরে রইলে আমারে ফিটবে আইস। আমারে ফিটবে তুই, তবে একটা কাম কর, আমারে আধা ঘন্টা জিরাইতে দে। আধা ঘন্টা বাদে তুই ফিটবে, নাইলে আমি তোরে ফিটবো। ইয়াল্লা, ইয়াল্লা, ই কুন বিপদো আমি পড়লাম? মনাই, তুই ওরে ভাই না বুঝা পাগল অই গেলে গি? বুয়াই, কিতা মাতর গো, আর কিতা কও বুঝছো নি? হালার বুড়ারে দেখো না কিতা করি। ওরো, ওরো, বুয়াই, ওরো। বুয়াই, ওরো, বুয়াই, ওরো। ওরো। এই হালার বুয়া। এই হালার বুয়া। দেখো, আয়, আয়, টানা স্টাইলে মারু। আয়, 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 হালার বুয়া। আয়, আয়, তোর বাপর ঘরে যা। আয়, আয়। এই, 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 বুয়াই ধরো, বুয়াই ধরো, আমার ফাও ধরে করো। ও ভাই। ও বুয়াই, ও বুয়াই। ও বুয়াই, ও বুয়াই, ও বুয়াই, ও মাই, ওয়াল্লা, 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 এ রে, এ রে, বুয়াই ওরো, বুয়াই ওরো, বুয়াই ওরো, এ রে। বন্ধ করো। তোমরা কিতা শুরু করছো? আজকে কিতা শুরু করছো তোমরা নাই? আমি কক্সবাজার, আমি কক্সবাজারি না। তাহলে দিতাম, তাহলে কে? কে পকেট চুর না? তোর দুলাভাই রে, আফজলের বাপ। দুয়াই আল্লাহর দুয়াই নসিবিয়া। আমার ভাই আর কি। ইয়া মালিক, কি লগে মারি করি কুস্তি করিয়া কষা কষা কইলাম বে আমি। ওরে বউ, হ্যাঁ? তুমি তো তোমার লইয়া দুলাভাই সম্পর্কে, আমি তোমার হালা। ও ভাই, বুকুটা। ইয়া মালিক, দুলাভাই তোমার লগে হেরান অই গেছি নি। ও দুলাভাই, ও দুলাভাই। এই, এই, ও ভাই, ও ভাই। আল্লাহ রে আল্লাহ। ও ভাই। আল্লাহর লগে মারি, ও মাই আছে। না করিয়া দে, না করিয়া দে, বাজে জগৎ দে। কইতে না নি তোর ভাই, বেকার মারি করে। তুমি আমারে কইতে দিলায় নি। ও বুয়াই, আসলে আফজলর বাপ নি? ও। আফজলর বাপ? 5 বছর জেল খাইতে বার অইছইন। ও, তে তো জেলর মাল তাই নি? কক্সবাজারি মাল। কক্সবাজারি মাল। না রে ভাই, জেল খাইতে বার অইছইন। এলা, এলা, আমি আরে মনে করি ফেকেট চুর বা। দুলাভাই, বেজার অইও না ভাই, আও, ভাই, আও। ও ভাই, আও। বেজার অইও না রে বা, আমি মনে করছি এনিবার তুমি মনে হয় ফেকেট চুর। হালাই বুঝছো? চানাচুর বাড়িয়াইতে বাড়িয়াইতে আতর মাঝে খড় ফেলাইছি। আর ও খড় উলি আত দি তাস দিছি। আর জিন্দেগিতে আমার লগে লাগতায় না। আমারে কয় ফেকেট চুর। ওরে মিয়া, আর লাম্বা লাম্বা মাত মাতিও না, ফাড়া আর মারিও না, হে? আমি তুমারে ফেকেট চুর এমনে কইছি নি? আমি যেটুকু দেখছি, আমার বুয়াইয়ে তুমারে দৌড়াইরা, চাইতে তো লাগের ফেকেট চুররে, আর ওটার লাগি কইছি ফেকেট চুর, বুঝছো? ও বুয়াই, আফজলর বাপ আগে কই আছলা, এনরে তো জীবনে দেখলাম না। আরে ভাই, তুই দেখতে কইতো কি? কইলেও শরম, তাও কইয়ার তোরটান বুয়াইয়ে। জেলো আছলা, 5 বছর জেল খাইট্টা আইছইন, বেটি মাইরা। ও, তে তো তুমি বেটি কারবারি রে বউ শুনা, বুঝছো নি? ওটার লাগি বুঝা গেছে যে সিনেমাটিক শট মারছো, আমিও কম না, দেখছো নি? যে বাটে রেসলিং করে এখান শট দিছি, বুঝছো নি? রুমেন রায়, হ্যাঁ, আসো। হাসানি। হ্যাঁ? তে আইও সেদিন মাত্র আল্লাহ দিলা ভাইয়া লাগাই দিমু নে কুস্তি। জি না, আইজ থাকি তুমার আমার দুস্তি। দুলাভাই, হ্যাঁ। দিদি, আর কি? দুস্তি কইরা কিতা করতে? মাথার তার একশো ঠিক নাই। বুঝি লাইছি আমি, ওটার লাগি তো লাগাইছি না আমার লগে কুস্তি। ভালা আছো? ভালা আছি। ভালা আছো? ভালা আছি। ওরে, ভালা আছো? ওরে, ওইছে, ওরে। ও ভাই চাও। আমারে এ রে, আমি অনো। আমারে মারলে। তার লগে কেনে মাইরা খাইছলা? ওই যে, ওই যে, রে। ও বুয়াই। বিচার লগে আর যা ঝামেলা করি না, বুঝি যে আমি যা বুঝা। তার যে আর কি? বাবা। কিতা? না কর দে। দূর হ মিয়া। যা। ফেরত মিয়া। দূর। যা, যা। এই, এই, আমার ফুয়া আইতো নি। দেখি, অনো অত সময় মনে অইছে ফুয়ার কথা, আমার ফুয়া আইতো নায় নি। আইবো, আর না যদি আয়, তে আমার বইনে লইয়া আইবো আর কি। আও, বাড়িত যাই তো। আমি মুতিলে। হ্যাঁ? ও, ইয়াল্লা, ইনো কিতা ইতা? ওই তো নানি, চিল্লা উঠি লাগবা। হায় রে, কিতা কইতাম? যাতা দিতে দিতে কলর মাঝে পানি বারয় না, মনে অয় ওয়াশারটা নষ্ট অই গেছে। আইজ কয়টা দিন থাকি মানুষটারে কই যে কলটা ঠিক করাও, ঠিক করাও, না, ঠিক করাইবা কিলান? আস্তা দিন গাও টো টো দিবা, এইন হেন সমস্যা দেখবা, কিন্তু আমার জামাইয়ে আমার সমস্যা আর ঘরর সমস্যা টোটালি দেখতা না। দেখো চাইন, আমার জানর কাম শেষ অই যার কলর পানি বইতে বইতে। ইয়া আল্লাহ, ইয়া আল্লাহ, মনাইর বউ অলা সুন্দর। দেখি চাই, প্রেম করানি যায়। মতই ভাই, তুমি ইকানো কিতা করো? কিতা আর করতাম, তোমারে দেখরাম। আমারে দেখরায় মানে? মতই ভাই, তুমি ইকান থাকি বারইয়া যাও। বারাইয়া যাইতাম কেনে? অপরূপ সুন্দর চেহারা। ছি, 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 মতই ভাই, ইতা কিতা মাতরায় তুমি? বেইজ্জত করিলিমু কিন্তু তোমারে আমি। বারইয়া যাও, ইকান থাকি যাও। তুমি আমারে বেইজ্জত করলে থাকতো নায় না তোমার ইজ্জত। হ্যাঁ? মতই ভাই, ইতা তুমি কিতা মাতরায়? আমি কিন্তু চিক দিমু অখন। চিক দিলে মানুষ আইবো, জমা অইবো, আইয়া দেখবো, ইজ্জত কার যাইবো? আমার যাইতো নায়, তোমার ইজ্জত যাইবো। মতই ভাই, বেশি মাতিলাইরায় কিন্তু। আমি কিন্তু বালার বালা, আর নাইলে কিন্তু খারাপর এক শের আমি। তুমি আলামাত ইকান থাকি যাওগি, আর নাইলে কিন্তু খবর অইযিবো, বুঝিলাইবায় আমি কে। তুমি আমারে চিনাইয়া দেওয়া লাগতো নায়, আমি চিনাইয়ার আমি কে। এরলাগি বালায় বালায় কইরাম, আমারে এক ফুটা পানি খাওয়াইলাও, বাস খালাস, আমি যাইগি। আমার আত দি কেনে তোমারে পানি খাওয়াইতাম? তুমি পানি খাও না, মরি যাও, চেষ্টা করি, ইকান থাকি বারই যাও। হুনো, বালায় বালায় তোমার আত দি পানি খাওয়াইলাও, বুঝছো? তো সম্মানিত সত্তা থাকবো, আর নাইলে কিন্তু বুঝরায় তো আমি কে। আমার আত দি তোমারে পানি খাওয়াইতাম না, আমার আত দি তোমারে জুতার বাড়ি খাওয়াইমু। কিতা কইলে? জুতা? জুতার বাড়ি? জুতার বাড়ি? যাও, যাও, ময়না পাখি। মতইর ছাটো যে জাগাত বাজি গেছো, যাইবায় কই মতইর আতো ধরা না দিয়া। তুমি ডুব দিও না জলে কন্যা, ঝিনুক খুঁজে পাইবা না, সেই ঝিনুকের মাঝে তুমি মতই খুঁজা পাইবায়। ও ময়না পাখি, পাইমু তোমারে। ও ফুলের গন্ধে আমি ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা, প্রাণে আর সহে না দারুণ জ্বালা, আমার প্রাণে আর সহে না দারুণ জ্বালা। এ, কি শাবানা লাগে? এই, শাবানা নি? আসসালামু আলাইকুম, চেয়ারম্যান সাব। ভালা আছইন নি? অয়, ভালা। তুই রে কইবে না, তুই সাবান দিকে মাথায় গেলে না? ইয়াল্লা ভাইসাব, খেয়াল করছি না। Yes, no, very good, নুনতা তুস বিস্কুট। শাবানা, ই তোমার কিওর কুটুম? তাইন আমার লাগাবাড়ি চাচার ঘরো ভাই, বর্তমান চেয়ারম্যান। বর্তমান চেয়ারম্যান। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। আপনার লগে তো লয় ঠিক অইলো না, আপনে কি সম্পর্কে কিতা লাগইন না লাগইন? আপনে আমার কথা হুনইন, আমার কথা হুনইন, আপনেও জুয়ান, আমিও জুয়ান, আমার বউও জুয়ান, লয় বেলয় একটু দূরই রাখা বালা। ন, এই আমরা লাগাবাড়ির অনেক দিন আগ থাকি সম্পর্ক, আমার বইন লাগে। তাইর লগে সম্পর্ক? মানে বুঝলাম না চেয়ারম্যান সাব। এ, ই কিতা লাগাইলা? এ শাবানা, ই কে? কারে লই আইছো দইরা কই থাকি? ইতা কি জাত মাত মাতো ভাইসাব তুমি? তাইন আমার জামাই, আফজলর বাপ। ও আচ্ছা, আচ্ছা, আফজলর বাপ নি? অতদিন কই আছলা? আফ্রিকা আছলা না কিতা? তাগা না রে, না রে, না রে, না রে, না রে, না রে, শহরে বন্দরে, জিন্দাবাজারে আর কক্সবাজারে মন্তাজ আলীর যাতায়াত। মাতেন কি আপনি, মানে বলেন কি? এ রে, ইতা কিতা মাত লাগাইছো তুমি? মাততে দে, ভাইসাবর মনে অয় বেরিক উরিক গেছেগি, তার টার ছিড়া লাগের। ভাইসাব, তারর ছিড়া অইতো না নি? তাইন 5 বছর জেল খাইট্টা বার অইছইন। দূর, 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 এ, দূর বেটা, ভাই, হর দেখা যাক, কিতার লাগি জেলো আছলাম, ইখান কইস না রে। কেনে কইতাম না? এ, হুন, ও তাইন কিতার লাগি জেলো আছলা, বুঝলি? জানো নি ভাইসাব, তাইন কিতার লাগি জেল খাটছইন? কেনে? আমারে থইয়া নানি গুসা করি গিয়া, তাইন বিয়া এখান করিলিছইন। ভাই গো, হামলাও নি তা? অয়, অয়, আর ও বেটা নানি, তাইন দিলাইছলা চোর একটা। হ্যাঁ। আর বেটে কিতা করছে, গিয়া মামলা দিয়া 5 বছর জেল খাটাইছে। ও, ভালা অইছে, এর লাগি তো তার ছিড়ি গেছে। অয়, অয়। শাবানা, উঙ্গা বলকে খারাপ টোটোর ফুড়ি, তুই যত বড় বেইমানি কেন আমি আগে জানতাম না। তোর মগজে যে খালি বেইমানি, কেন একমাত্র আল্লায় জানে, নইলে আমি জানতাম না। হুনউক্কা ভাইসাব, ঘটনা অইছে কিতা জানইন নি? আমারে দেখতে সুন্দর নয়, একটু স্মার্ট লাগে না নি, কউক্কা চাইন। আমারে কক্সবাজার এক ফুড়িয়ে পাইয়া কইলা, "I love you." আমি তো কইছি, "I hate you." তোর বাপর কপাল, বাদে মানে না, লগ লইতো চায়, বাদে মারছি লাত নানি। কক্সবাজার থাকি সেন্ট মার্টিন গিয়া পড়ছে, আর মারিছে মামলা। অউ মামলায় আমি জেল খাটছি, কউক্কা চাইন, এবলা কিতা বেটি মামলায় নি? কক্সবাজার থাকি সেন্ট মার্টিন গেছে গি নি? ইয়া, ইয়া, ইয়া। তে তো আপনার পাওয়ার, বহুত পাওয়ার আছে। পাওয়ার বহুত বড় খেতে দিও, আচ্ছা, আপনে মনে হয় আগে পয়লওয়ান আছলা। এই, এই। আচ্ছা, আচ্ছা। আপনারে বালা করি দেখতে আমার দানে স্যার। ইটা তো একটু হরাও গাছাই। চশমা খুললে চিন্তা নাই, আমার চোখ বেশি মুরো। বড় মজার মানুষ আপনে। এ শাবানা, বালা করি সেবা যত্ন কর, আর নাইলে পাবনাত ভর্তি করাইতে অইবে, বুঝছস নায় নি? ওই ভাইসাব, দুয়াখান কইরো, তবে একলা আছলাম ভালাউ আছলাম, তাইন আওয়ায় আমি আরো মহা বিপদো পড়ছি। I, Mrs Khatunnesa শাবানা, জুয়ান বেটাইন দেখিয়া আল্লে তা কিতা মাতস আমার বিপক্ষে? না যাইতাম গি আবার কক্সবাজার ঝালমুড়ি বেচা দা, চোখ ভিতরে আমার চশমা থাকবো গো। এ শাবানা, তোর জামাইয়ে চানাচুর বেচতা নি কক্সবাজার? তাগা না রে, মন্তাজ আলীর ঝালমুড়ি, তা খাইবার মজা, খাইলে আবার তুকায়, আস্তা কক্সবাজার দখল করিলছি ঝালমুড়ি বেশি বেশি, কিতা মাতইন আপনে? আপনার চানাচুর থাকি আপনার কত মজা। আই! ঝালমুড়ি, ওটা কিতা কওয়া লাগে নি? আচ্ছা, তুই ওটা মাত পাতস না, আপনে কই যেতে রকম? তে হুনউক্কা, যাইবার আগে কই, আপনার হাতের ঝালমুড়ি একদিন খাইতাম অইবো। আচ্ছা, খাইবা নি, খাবাই মিনে, কক্সবাজার যাওয়া লাগবো। কক্সবাজার গিয়া খাওয়া লাগবো। আচ্ছা, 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 ঠিক আছে। আচ্ছা। এই শাবানা, যাই গিয়া আমি, তুই আমারে ফোন দিস। ঠিক আছে? জি, আচ্ছা। হ্যাঁ? ও দে, ও দে, ও দে। কিতা অইলো তে? মামা, মামা, মামা। কিতা বই থাকলা এখানে? এই, আমার শরীরে সাইজে সুন্দরে আমি কম আছি নি? আমি কিতা তোমারে কম কইছি নি? যে তোর ই বেটা ইটা কইলা কেন তুই ফোন দিতে? ভাইসাবর কুনু দরকার মনে কয় লাগে। তুই আমার লগে আর মাতিস না। হ্যাঁ? ও লাগি গেলাই নি আমার সন্দেহ করা। ও সন্দেহ করি করি আমার সন্দেহ করা। উবাও, উবাও। নারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী। এ বুশরা, বুশরা। জি। কই? কিতা অইছে? তোমার অখন আবার সময় অইছে নি? সারাদিন কই আছলায়? বুঝলাম না বিষয়, অত ফায়ার কেনে গো? কিতা অইছে সমস্যা? ফায়ার অইতাম না কিতার লাগি? সারাদিন যে বাউটা চক্কর দেও, অনো অনো মাগনা খানিত থাকো, ঘরো কিতা অর না অর ইতা খবর রাখো নি? ঘরো আবার কিতা অইছে? ঘরো আবার কিতা অইতো? ঘরো কিচ্ছু অইছে না, অইছে আমার লগে। তোমার লগে অইছে? বুশরা, আইজকুও কিতা তুমি ফুবর বাড়ির চাচির লগে দরবার করছো নি? জি না, তোমার মাতে লাগে খালি আমি অউ বাড়ির আর হউ বাড়ির বেটির লগে মাইর করিয়া থাকি। তাইলে অইছেটা কিতা কইবায় তো? হুনো কিতা অইছে? কলর পারো গেছলাম কলস লইয়া পানি ভরাত। গিয়া দেখি অউ যে তোমার গ্রামর মতই না কিগু, অগু অনো উবাই রইছে। তারে বালা মানষর লাখান কইলাম, "ও ভাই, একজনে তা সাইড দেও, আমি পানি ভরিয়া নেই।" বেটি মানুষ আমি দেখি কই হরতো, আরো আনাইয়া বিনাইয়া আমার লগে মাতে, তে হরে না, তে কুনাত উবাই রয়, তে আমার বায় চাওয়া চাওয়ি করে, তে ফাউজনের মাথা পর্যন্ত থাকে, অতা করে, কুনু বায়দি আটিয়া যাইতাম পারি না, হে চাওয়া চাওয়ি করে, ইতা কেনে করে? হে? কিতা কইলে? মগজ তো পুরা গরম করিলছো, হে? তুমি কলস ভরাত গেছো, মতইয়ে তোমার মুখে আসার। ইয়াল্লা, ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস, মতইরে কিমান আইজকু ডাইরেক্ট শেষ। শেষ করার যেছা তা করো, একটা বিহিত করো। কারণ হে তো খালি আনাইয়া বিনাইয়া মাতে না, কত খারাপ খারাপ কথা আবার ইঙ্গিত কয়, যেটা আমি নিতাম পারি না। আজকে লাগাইয়া ও কত দিন অইয়া হারছে, আমি তোমারে কই না, সহ্য করিয়া যাই, কিন্তু আজকে না পারি অপারগ অইয়া আমি তোমারে কইছি। জি, একরানি তার সাহস তো কম নায়। আমার বউরে, মনাইর বউরে কথা উল্টা পাল্টা কথা কইয়া গেছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিমান রানো ধরিয়া রান ফেরাত ছিড়ি ফেলাই দে, বুঝছো নি? আর নাইলে তারে আজকু মার্ডার করিয়া, পত্রিকার হেডলাইন করিয়া মনাই কিমান জেলো যায়নি। ইয়া আল্লাহ, আল্লাহ, ও কিতা কও? মার্ডার উডার করা লাগতো না। তুমি গিয়া খালি তারে কও যে তুই আমার বউর লগে ইতা করিস না, তে তো হে হুনবো। কারণ অতদিন তো তুমি কিচ্ছু মাতিছো না, আমি খালি সহ্য করিয়া গেছি, এর লাগি হে বাড়ি গেছে। তুমি যদি কও তে হে থামলেও থামতে পারে। জি না, জি না, জি না, জি না। ইতা মাতলে অইতো না, বুঝছো নি? হে কত বড় কাম করছে। ও তো মেডিকেল সাইডে ইয়া তার 15 দিন বাদে দম যাইতো, নাইলে আইজকু নগদ আমার গেছে আনি তার হায়াত তাতো দম যাইতো কি। যা করে আল্লাহ, আমি যাই আমি। অতা মাত আমার আসলে আমার ভাল লাগে না। কেনে? তুমি মার্ডার করতায় কেনে? তুমি হয় গাঁওর মানষরে বিচার দিতায়, আর নাইলে তুমি গিয়া কইতায়, "এ, তুই আমার বউর লগে ইতা করিস না।" তুমি যদি অখন মার্ডার করো, তো তোমারে ধরিয়া নিবো গি পুলিশে। আমি একলা ঘরো থাকমু কিলান? রাগর মাথায় কুনু সময় কাম করইন না, ঠান্ডা মাথায় কাম করা লাগে। কেন হাছা কথা কইছো, আমার তো রাগ বেশি। যদি নানি ব্যাক গিয়ার লাগাইয়া উপরে গিয়ারো 4 নম্বরে তুলিয়া যদি লাত দুইটা মারি দে, তার যে মকড়া শরীর, ঠাস করে দম যাইবো গিয়া, কইতেও পারতো না। যতখান মুখে মাতরা, অতখান করিয়া দেখাও গিয়া, খালি মার্ডার করাত যাইও না। তাইলে তুমি কও যে মার্ডার তারে তারে কুন লাইনে মারতাম? তুমি যে বুদ্ধি দিবা, আমিও বুদ্ধি কাম করমু। বুদ্ধি আর তোমারে কিতা দিতাম? তুমি আমার জামাই হিসাবে তারে বুঝাইয়া কইতায় পারো। আর নাইলে এক কাম করো, তুমি গাঁওর চেয়ারম্যান বা মেম্বাররে যদি পাও, তারারে বিষয়টা জানাইয়া রাখো। খালি হে তো আমার লগে ইতা করের না, গ্রামর আরো যারা ফুরিন আছে তারার লগে করের। ও তো নাগাবাড়ির যে চাচি, তাইন আমারে কইছইন, সুমা আফায়ও আমারে কইছইন যে কলর পারো যাইতা পারইন না, রাস্তাঘাটো আটতা পারইন না, কলেজ ভার্সিটি যাইতা পারইন না, হে ডিস্টার্ব করে। ওই, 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 তুমি ঠিক কথা কইছো, বুঝছো নি? তুমি ঠিক কথা কইছো। আমি তো অখান তাজ্জুব যাই। হালার ফুয়ার মুখা চাইতে লাগে সেমা গান্দা বিলাই, বুঝছো নি? মুস বিলাই রাখার। এ দুনিয়ার কুনু কিচ্ছু বুঝে না, কিন্তু অত বড় শয়তান, এত বড় খারাপ না নি, আমি তো আগে জানি না হে, নাইলে কুনদিন লাত পানি মারিলাম মনে। আচ্ছা হুনো, ইতা লাত্তি উষ্টা মারার কুনু দরকার নাই। তুমি অখন যাও, গিয়া গাঁওর চেয়ারম্যান বা মেম্বার সাবরে কও, আর তারেও যদি পাও, তারে বুঝাইয়া কও যে ইতা করা ঠিক না। বুঝলে অবশ্যই এমনেও বুঝবো। ঠিক আছে, আমি যাইরাম গিয়া। তো ভাত খাইয়া যিতায় নি? না, ভাত খাইতাম না। কেনে? আমি জিয়াফত খাইয়া আইছি, সিন্নি খাইয়া আইছি, বুঝছো নি? ও, দুই চার বাড়ি সিন্নি আছে। অতা করি করি পেট ফালরায়। ঘরো যে বউ আছে, বউরে কিচ্ছু বালা মন্দ খাওয়ায়, ইতা তুমার হিসাব না। দূর যা। তারা যে দাব্বা দাব্বা মাংস দিছইন, বুঝছস নি? চাইর টুকরা মাংস আনাই দিছলাম কিসমতর লাগি। বাদে শরম পাইছি। ও তো ইয়া আইছি, বুঝছস নি? আচ্ছা, হুনো, আইবার সময় আমার লাগি একজোড়া ফার্মেসি তুটিয়া ড্রপ আনিও, দেখো আমার চকুর যে সমস্যা করে। দেখি চাই। ওই দেখছো নি, চোখ ছোট। চোখে তিরিং বিরিং করে, তিরিং বিরিং করে। যাও, যাও, ঘরো যাও, ঘরো যাও। আমি আইরাম। আইও তো জলদি, আচ্ছা, আবার আচ্ছা, আচ্ছা, আচ্ছা। গিয়া রই যাইও না। নয় খলনায়ক আমি, গায়ক তো নয়, খলনায়ক আমি। ভাই। কিতা? আবার কও। মতই বেড়েল ভাই। এই, তুই মতই বেড়েল ভাই কইয়া ডাকলে কিতার লাগি রে মারুফ? আল্লাহ, আমি কেনে রাখতাম বা? তুমার ফেসবুক আইডি নাম একটা মতই বেড়েল, অউ আমি কইলাম। ও আল্লাহ মালিক, ফেসবুক আইডি নি পাইছস? একটা নায়, মোর 10টা আইডি আছে। 10টা ফেসবুক আইডি? ই 10টা ফেসবুক আইডি দি কিতা করবা? মুই প্রেম করি। প্রেম করো? আইডির নাম কও চাইন। আমার 10টা ফেসবুক আইডির নাম হুনতে নি? আকি, নদী, জুসনা, পপি, ফাইজা, ফাইমা, তাসলিমা, আকলিমা, রুজিনা, প্রিয়াঙ্কা। অইলো মোর 10টা আইডি। আচ্ছা বা, তুমি ফুয়াগু, তুমি ফুরিন্তর নামে ফেসবুক আইডি খুললায় কেনে? হ্যাঁ, ও আইলানি লাইন। তেও ন, ফুয়াইন্তর লগে ফুরিন সাইজ্জা প্রেম করি, প্রেম কইরা ফেসবুকর মাধ্যমে পয়সা আনি। তুমি তো বড় ডেঞ্জারাস রে বো। আচ্ছা বা, যেতার লগে যে প্রেম করো, ইতা কিতা তুমারে দেখা করার কথা কইন না নি? দেখা করি তো। কিলান দেখা করো? তারা কিতা বুঝে না নি? হ্যাঁ, বুঝতো কিলা? পয়লা ক্লিন শেভ করি, পয়লা ক্রিম উরিম লাগাইয়া সুন্দর অই যায়। অইয়া বুরকা ফিন্দা মেকআপ লাগাইয়া নে নি, তাইন তাইন লগে মাত কথা সবতাই চলে, ফুরিনের বেশে, বুঝছো? অউ তাইন তাইন টেকা দিলে না আমারে। ইয়া মতই ভাই, তুমি তো বড় ডেঞ্জারাস রে বো। ডেঞ্জারাস না অইয়া ই দুনিয়াত খাইবায় কিলা, চলবায় কিলা, ফিরবায় কিলা? ই ভাই, আমি রে বা বেকার, আইজ কতদিন ধরি। আমারে ও ভাই কুনু একটা লাইন করি দেও। লাইন করতে অইলে তো আইডি চাইর পাঁচটা খুলো না কেনে, ফুরিন্তর নামে। তে ভাই, তুমি খুলিয়া দিবায় নি? তুমি খুলবায়, আমি কইয়া কইয়া দিমু। কোন ফুরির নাম দিলে কিতা অইবো, লাভ অইবো না লস অইবো। আচ্ছা ভাই, বিকালে একবার আইমু নি। আচ্ছা, আইও, যাও। আচ্ছা ভাই। যাও, টেকা পয়সা রুজি করো, আমার লাখান চিন্তা ভাবনা করো, দেখবায় লাভবান অইবায়। হ্যালো, কেমন আবার ডাক্তার? না, আমি তেমন ভালো না। খালি কিতার লাগি ফোন দিয়া সাতাইলে? আরে, আমি বলতেছি, কেন ফোন দিয়ে সাতাইলে আমাকে? এই, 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 শুন, শুন, গালি দিবে না, গালি দিবে না। আমি কোথা থেকে টাকা পাবো? আরে, আরে, আমি সিলেট এসে গেছি। কি বললি? কি বললি? হ্যাঁ? আমাকে জেলে ঢুকিয়ে দিবে? ক্যামেরা মারবে? আমি সিলেট যাচ্ছি, মারলে নদী কুনানু। এ রে, কিতা গো? তুমারে কিতা আরকবার অউ বেটায় ফোন দিছে নি? এ রে, মোবাইলটা তুমি আমার কাছে দেও, আমার কাছে দেও ফোন। হ্যাঁ? কে আবার কথা বলিত? হয় যে আমার প্রথম স্ত্রী আফজলের মা কথা বলিতেছে। ও বলিতেছে, তুমি কেন আমাকে ফোন দিয়ে ডিস্টার্ব করেছো? কি বললি? জেলে ঢুকাবি? কইলাম নি, এমরা পারবে, জেল থাকি বার হয়ে গেছি আমি। বলছি কস না, জেল থাকি বেরিয়ে এসেছি আমি। কি বললি? দেখি, আমার কাছে ফোন কি বললি? তোর বাপর কাছে? আমার কাছে ফোন দেও না কেন? ফোন দিতাম তো। আমার কাছে ফোন দাও, আমি চুপ যাই, আমার কাছে দাও। হ্যালো? আই বান্দির বান্দি, তুই ফোন দিছত কিতা লাগি আমার জামাই কেন? এ বান্দি, তুই রং নাম্বারে সম্পর্ক কইরা আমার জামাইরে কক্সবাজার নিয়া চানাচুর, ঝালমুড়ি, দুনিয়ার হকল কাম করাইছত। এ বান্দির ঘরে বান্দি, তুই জেল পর্যন্ত খাটাইছত। আমি কত কষ্ট করি আমার জামাইরে জেল তনি বার করি আনছি। এ বান্দির ফুড়ি, মার্ডার, কিতার মার্ডার, কিতার মার্ডার? এ, কি বলছিস? কি বলছিস? আমাকে মার্ডার করাবে? এ রে, শুদ্ধ ভাষা গাল দিলাই মুঙ্গা, ইডিয়ট, বহিষ্ঠবার বাচ্চা কুনানো। আমি কই থেকে টাকা পাবো? আমি গ্রামের বাসি চলে এসেছি। কিতা? টেকা খুঁজে তাই তুমার টান? তাইর সাহস দেখো কত বড়। আরো রইছে নি টেকা নেওয়ার দিন? এরে তাইরে কইয়া দেও, তাই অন্য খানো খুঁজোক গিয়া জামাই। জামাই অন্য খানো দেখে না কেনে? আমার জামাইর বাড়িতে কেনে চোখ দেয়? ও বইন, হুন, তোর আল্লাহর দোয়াই, তোর জুনাবা সালাম, আমি তোর লগে আর নাই। তুই আমারে যে নির্যাতন করছস। এই, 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 আমারে সোনার আর সোনার পাও দেখাইয়া নিছস। নিয়া আমার মাথা উঠা বেনুয়াস করি আমারে দিছস আমার গ্রামের বাড়ি। তুই অন্য বেটার কাছে বিয়া বই যা। আমি বলছি, তুমি অন্য পুলার সাথে বিয়া বসিয়া যাও গো, শুনা। এরে হুনো, তুমি তাইরে বেটাইন হিকানি লাগতো না, তাইর গেছে 100 বেটাইন আছে। তাই যেবলা সিলেট থাকি তুমারে নিতো পারলো কি বললি? হ্যাঁ, কি বললি? তুই সিলেট আসবি? আস, আস তোর বাপর ঘরে। তাইরে খাট কাটি নিমু সিলেট আইলে। খবরদার, খবরদার, সিলেট আইস না। সিলেট আসিস না, তুই সিলেট আসিস না, পারতে নায়, টার্মিনাল নানি লামলে পুলিশে নিবগি। পুলিশ আমার মামুর ঘরর ভাই অছি। কিতা কইলে? কিতা কইলে? এই, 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 গাইল দিস না, আমার মা বাপ তুলিয়া গাইল দিস না। এই, এই, এই। কিতা? কিতা অইলো? দেখাই। ও, ভালা অইছে, ফোন অফ অই গেছে। ভালা অইছে। আমারে হুমকি দের, আমারে অন্তাকি ধরাইয়া নিব। তুমারে যে আমি কিতা কইতাম, আর আমার মাথা উঠায় ধরের না। ছি, আর এমন এক বেটির লগ ধরছো, তো আর মাতিস না, মাতিস না, আমি কি করিলাম? কক্সবাজার গিয়া বড় এক ভুল করিলাম। ওই, এটা তোমার অভ্যাস, অভ্যাস। তোর খাইছলত। খাইছলত পাল্টা। তোর খাইছলত। আমার কি খাইছলত? তোর খাইছলত। চুপ। আমার খাইছলত। কথা মতো লগ ধরো তুমি আর খাইছলত কইলে আমার। ঘরে যা। ঘরে যা তুই তোর, আমি কি করিলাম? কক্সবাজার গিয়া কেনে বিয়া করিলাম? 18টা বিয়া করো আর ঘরো আও। 18টা, ইয়াল্লা, আমারে বড় বড় কথা কইলি না, দিদি গো, বেটি গো, ইয়া মালিক, কান্দা দিদি ভাইটা, কান্দা দিদি ভাইটা, ওলা বাড়ি দিলাম মনে তো। ইয়ে। তারে পাইলাম না, নাইলে বুঝিল নে। কত বড় কথা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরে বকরে। আর কারে চেয়ারম্যান সাব, আপনারে পাইছি বড় ভালা অইছে, বুঝছইন নি? ও মতইরে বকিরা। মতইয়ে কিতা করছে তে? এ যে কাম করছে। কিতা কাম করছে? হোসাইন, টেকা উকা পাইতে না কিতা তার গেছে? জি না, জি না, চেয়ারম্যান সাব, টেকা উকা পাইতাম না। এই দাউরু করে পয়সা কে দিত, বুঝছইন নি? ট্যাক্স নি আমি তারে পয়সা দিতাম। এ তো অই গেছে 13 নম্বর মাস, বুঝছইন নি? আমি কিতা কইতাম চেয়ারম্যান সাব, শরমর কথা, হুনউক্কা। কও হুনি। অইছে গিয়া ঘটনা, আমার বউয়ে, বুঝছইন নি, প্রায় সময় কলর ঘাটো কাপড় ধোয়াত যায়, কলস ভরাত যায়, গোসল করাত যায়। এ আমার বউরে ডিস্টার্ব করে। এ? ডিস্টার্ব করে নি? জি, জি। ইটা তো কয়েকজনে আমারে আরো কইছে। কইছইন নি? অয়। তে ইগুরে কুনু কিছু একটা বিহিত করইন না কেনে? হে যে অতা যে করে, হে যে এলাকার ফুয়া ফুটিন্তরে যে আনি ছয় চক্কর দিবার দেয় না, আমিও হুনছি, আমার বউয়ে উঠিয়া কর। মাইনষে গোসল গাসল করতে পারে না, তার লাগি রাস্তার কান্দাত উবাই রয়, কলর ঘাটর চিপাত উবাই রয়, ইতা কেনে করে হে? ইটা তো ভালা কাম নায়, এর একটা বিহিত করা দরকার। জি, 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 তারে বুঝাউক্কা, তারে বুঝাউক্কা, একটা বিহিত করউক্কা। এ তো অখনো চিনছে না, কার বউর মুখে চোখ ফেলাইছে, কুনু জোর দিছে, বুঝছইন নি? আমি তো মার্শাল আর্ট চিনি, যেমনে বগলি স্টাইলে আনি, যেমনে তাস দিমু, তার দম চুক্তি যাইবোগি। আহা, আগে মারার চিন্তা করিস না, আগে তার লগে বই, তারে জিগাই, এর বাদে ব্যবস্থা নিমুনে। আমারে আরো কয়েকজনে কইছে, আমিও তারে খুঁজরাম, পাইরাম না। আপনে তারে পাইবা কিলা? এ তো 13 নম্বর মাস, যাতে বদমাশ অইয়া বই রইছে, বুঝছইন নি? এ তো চিপায় চিপায় ঘুরার। হুনউক্কা একটা কথা, ইগুর লগে মাতউক্কা আর মাতিয়া যদি মাত কথা যদি উল্টা পাল্টা যদি করে নে, তেরি বেরি করে, তাইলে ডাইরেক্ট দিলাইবা থানাত, বুঝছইন নি? যা টেকা লাগে, দরকার লাগলে আমি দিমু। আমার বউরে লইয়া যাইমু সাক্ষী, আমার বউয়ে দিবো সাক্ষী, আর কোর্টর থাকি, বুঝছইন নি, চালান করে থানাত ওলান রুন্দা দিবো, ওখানে জাগাত আইবা। ওই, ওই, গাঁওর ফুরি বাতিজি স্কুলো যাইতা পারইন না, এই ইফটিজিং করে। আমি তার মুরব্বি অকলতরে জিগাইলাই, হে যদি ঠিক না অয়, তাইলে তারে আমি মামলায় জেলো ঢুকাইমু। জি, জি, চেয়ারম্যান সাব, ওখানে ঠিক কথা কইছইন। এগুরে চান্স দিলে আমি 10কে সুযোগ পাইবো। না, না, চান্স দিতাম আর 10কে সুযোগ পাইতো। এগুরে ঠিক করলে 10 জন ঠিক অই যাইবো। জি, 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 বুঝছইন নি? জি, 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 ঠিক কথা। এর লাগি আমি সব মুরব্বিরে ডাকিয়া তার মুরব্বি অকল আনমু। জি। এর বাদে যদি ঠিক না অয়, তারে ইফটিজিং মামলায় আমরা জেলো ঢুকাইমু। জি, জি, ঠিক আছে, ঠিক আছে, দেখউক্কা। তার মুখা চাইতে লাগে না, চাইতে লাগে অত ভালা মানুষ। কেউ কইবো নি অতা করে? তুই নিমজা বুয়া, বুঝছো নি? মুড়ে মুড়ে, মুড়ে মুড়ে বুদ্ধি তার। অত বাদ মানুষ, ছি, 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 ছি। মানুষে ফুরি বাতিজি গোসলো যাইতে পারে না, অতা করে বাস না। আর ইতা করতা নায়। তাইন অখন আমার আতো পড়ছে। জি। তানরে এমন ভাবে ঠিক করমু, যাতে আর কেউ ইতা করার সাহস না পায়। জি, ঠিক আছে, ঠিক আছে। আমরা যদি শক্ত না অই নানি, বুঝছো নি? তাইলে কিন্তু ইতা খালি চান্স পাইবা। না, না, ই ব্যাপারে আমি 100% শক্ত। জি আচ্ছা, জি আচ্ছা। তে দেখ কি, আচ্ছা, দেখো, দাও। একটা জিনিস চিন্তা করি, সবর বইন বাতিজির ইজ্জত আছে, হি? মা বইনর ইজ্জত আছে। অতা যে করে, ইতা ঠিক করে। ইটা তো আমি দীর্ঘদিন থাকি হুনিরাম, জি, কিন্তু জি। তারে আমি সামনে পাইরাম না তো। আমি খুঁজরাম, তুমি যদি পাও, জি। তাইলে আমারে খবর দিও। জি, আচ্ছা, আমি জি। গিয়া তারে ধইরাম। জি, আচ্ছা, ওই দেখউক্কা, আমার বউয়ে আইজ না পারতে আমারে কইছে। আমার বউয়ে উঠিয়া করে, বাক্কা থাকি এই তা করে, আমি তুমারে হুনাইরাম না, কই বাদে মাইর করবা। আমি উঠিয়া বললাম যে আগে হুনাইলে না কেনে, অখন না পারতে শরমে গরমে আমারে কইছে, দেখছো নি? তে আর কি চেয়ারম্যান সাব? আচ্ছা, আসসালামু আলাইকুম। যাও। ইটার লাগি তুমি চিন্তা করিও না, আচ্ছা। আর তারে মাইরও ধরিও না। আচ্ছা। তারে আইনের আওতায় আইনা ঠিক করবো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মদন ভাই, তুমি ইনো কিতা করো? ইনো খাড়া থাকতে পারতে না, তুমি যাও, অন্তরে করো। আমি ইনো গোসল করতাম। ইটা কোন ধরনের মাত? অনো ফুরি মানুষ গোসল করতো, তুমি কও অসুবিধা কিতা? অসুবিধা দেখিয়া তো কইছি তুমি কেন থাকি যাইতায়? তুমি গোসল করতা করো না, এখানে সমস্যা কিতা? সমস্যা কিতা? আমি অনো গোসল করতাম আর তুমি অনো দেখতায় আর বদমাইশি করতায় না নি? দেখমু, দেখার জিনিস দেখো, ইনো কিতা অইছে? এরে রে ফুয়া, জুতা চিনো নি? জুতা দি তুমার মুখ ঘষাইলিমু আমি। মুখ ঘষাইলিবা, ইনো কিতা মগের মুল্লুক পাইছো নি, মুখ ঘষাইলিবা? সুন্দরের পূজারি সবই দুনিয়ার, আমিও পূজারি। এরে, অউ যে তুমি ইতা করো, তুমার ঘরো কিতা মানুষ উনুষ নাই নি, তুমার ইজ্জত নাই নি, বেইজ্জতর লাখান কাম কাজ যে করো। বেইজ্জতর লাখান কাম আমি করি নি, আমি করি নি? কিতার লাগি আল্লায় ই সুন্দর রূপ দিলা তুমারে, আর আমার দুই চউখ দিলা? আল্লায় আমার যেলান সুন্দর রূপ দিছইন, আল্লায় দুইটা আতও দিছইন, দুইটা পাও দিছইন। তুমারে পাও দি উষ্টাইতামও পারমু, আর আত দি তুমারে থাবড়াইতামও পারমু। ও মাই গো, মাই গো, মাই গো, দেখরায় নি? ই যে নাগা মরিচ রে বাবা, জাল, টকটকে জাল। হুনো, আমারে হুমকি টামকি দিও না। আমি যে মতই, টেকনিকে তুমার ঘরো হিংকু দিয়া হামাইয়া কিতা করমু, বাদ বাকিটা তো বুঝরায়। দুনিয়ায় অত সুজা না রে ময়না, তুমি হিংকু দিয়া আমার ঘরো হামাই যিবায়, আর আমি তুমারে ছাড়ি দিমু না নি? তুমি মতই, আজকে তুমার খবর আছে। কিতা খবর? আজকে তোর খবর আছে। কিতা করবায় আমারে? আজকে। হ্যাঁ? এই, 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 মতর বাচ্চা! এই, মতর বাচ্চা! বাহ! বাহ! এই, মতর বাচ্চা! এই, বাহ! এই, মতর বাচ্চা! বাহ! বাহ! গোসল, গোসল দে। আয়। দে, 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 গোসল, আয়। আয়, মতর বাচ্চা। আয়, মতর বাচ্চা। আয়, মতর বাচ্চা। আয়, মতর বাচ্চা। এই, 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 কিতা অইছে, কিতা অইছে, কিতা অইছে? আমার কিতা অইছে, জিকাইরায়? কিতা অইছে না জিকাও। কিতা অইছে? আমি গোসল দিতাম। তারে বালা মানষর লাখান কইছি, মতই ভাই, আমি গোসল করতাম, তুমি ইখান থাকি হরো। হে কয়, আমি হরতাম নায়, আমি সুন্দরর পূজারি, আমি গোসল দেখতাম। এই, তুই গোসল দেখতে নি? আচ্ছা, উবা, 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 উবা। দেখতে নি? দেখতে নি? আরে, আরে, উবা, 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 উবা। জানোয়ার বেঙ্গা অই গেছে। উবা, উবা, আবার, আবার। কিতা রে? হে? তোরে তো বড়, বড় বালা মানুষ মনে করতাম। হে বদমাশ, 13 নম্বর মাস, তুই ইতা কিতা লাগাইছস? তোরে তো আমি তুকাইরাম। তোর কথা আমি বিচার দিছি, এদিন আমার বউ কলস ভরাত গেছে, তুই ওটা কাই কাই নে করছস। ও দেরে নিয়া, কুলা দাবড়ানি দাবড়াই বুঝছস নি? নাকর জ্বালা বালা ছুটাইলিমু, চিনস নি? তো বেটা, তোর বউ আমারে মারছে, আর তুই মেয়েরা কিতা করতে আমার? বালা করতে মারছে, খাইছলতে। তোরে মারা দরকার না, তোরে মার্ডার করা দরকার। সব বেটিন্তে মিলে না নি, তোরে মার্ডার করতো নিয়ম। মার্ডারও বাদে যাইবা, আগে আমি তারে তাস দিলাই। কিতা রে? কিতা করতাম তোরে, তুই কোথায়? ও মনাই। হ্যাঁ? মনাই রে ভাই। হ্যাঁ। লাস্টের মতন। শেষবারের মতন মাফ চাইরাম। আর জিন্দেগিতে ই জিনিস করতাম না রে ভাই আমি। তোর বউর আতর যা মাইর খাইছি রে ভাই, জুতার মাইর, আতর মাইর খাইছি রে ভাই। তোর তো খাইছলত বেশি পারলে, ওটা লাগে আমার জুতা দি বাড়ি আইছি, আত দি মারতে, বুঝছস? আরে, খবরদার কইলাম, ইগুর মাত তুমি কানো লইবায় না। ইগুরে ছাড়লে কিন্তু খবর আছে, ওগুরে চেয়ারম্যান সাবর কাছে লইয়া যাও, এখন লইয়া যাও। উবা, উবা, উবা। লইয়া যাইমু, চেয়ারম্যান সাবরে দেখি কই। ফোন দে। ভাই, লক্ষ্মী ভাই নি রে ভাই, চেয়ারম্যান সাবর কাছে নি না। এ রে, ওখানে, উবা, উবা। আম্মা, আম্মা জি, ও আম্মা জি গো। আম্মা বাড়াই রে জানি। আমি আর তোরে মতই রে কোন পুরা মাথাত কিন্তু চেয়ারম্যানে কইছে নি তোরে আমি মারতাম না। ওটার লাগি তোরে মারলাম না, ধরলাম না, কুনু কিছু উল্টা পাল্টা মারলাম না। লা, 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 ও যে গাঁওর মানষে দেখাবে, তোর শরম লজ্জা নাই? মারতে না, মারতে না। না গো আম্মা। হ্যালো, আসসালামু আলাইকুম। চেয়ারম্যান সাব। জি, জি, আমি মনাই কইরাম। আপনে কুন জাগাত আছইন? আইরাম, আমরা বিচার আছলাম। মতই, মতই, বউত বড় ডাকাতি করি ফালাইছইন, বুঝছইন নি? ও তারে আমি ধরছি, ধরি আমার বাড়িত লইয়া যাইরাম। আপনে আমরার বাড়িত আইউক্কা। ঠিক আছে, আমি আইরাম, আইরাম। জি আচ্ছা, জি আচ্ছা, আসসালামু আলাইকুম। আরে ভাই, ও তো মাইর খাওয়ার পরে আবার চেয়ারম্যান লই, এই, আমারে। মুখ বন্ধ কর, লইয়া। এই বা। ও মাই। এই, কিতা? মাই গো। এরে, আমারেও দেখো। ও বাড়ির কলতনে আমি তারে দৌড়াইয়া লইয়া অনো আইছি। তুই আম্মা ডাক, চাচি ডাক, আব্বা ডাক, যে সাতা ডাক, তোরে আর ছাড়তাম না। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। আর, আর, খরাফর বাচ্চা, খরাফর বাচ্চা। আর তোর একদিন কি আমার একদিন। ও আফজলর বাপ। যাইও না, তুমি যাইও না। ইয়া কিতা লাগাইলায় তুমি? আমারও চম্পা চামেলি ওগু বালা। হাসানি, আবার গিয়া জেল খাটাইতো, চম্পা চামেলি বালা, আর বালা নাই। জেল খাটাইলেও তাইর মাঝে মায়া দয়া আছে। তোর ভাই আমারে হুনিয়া গালিয়া। তুই তোর ভাই যদি গাল হুনা। তুমি কেনে বুঝরায় না, তুমারে গাইল্লিছে না। এই, তোর ভাই টাউনো থাকে, তুই বাড়িত থাকস একলা, ও তার লাগি আমি ঘর জামাই অইয়া তোর অনো থাকি। আর তোর ভাই আমারে গাইল দে, আমি বুলে ঘর জামাই বইতল, বারো বইতল, আমার বাড়ি ঘর নাই, আমার কুন্তা নাই, আমি হলে আমার এটা বেটি নাই, নানি। ও আমি যাইরাম গি কক্সবাজার, আমার ই বেটি ওকে বালা আছে, আমারে যে মায়া করে, ও সানাতির বেশ তো কিতা অইছে? এরে আফজলর বাপ, মাততে মাততে বেশি মাতিলিরায়। আমি মাতরাম না করি অত সময় ধরি। হইগে তুমারে 5 বছর জেল খাটাইছে। তুমি জানো নি, আমি যদি তুমার উপরে মামলা দেই, নারী ও শিশু নির্যাতন, আমার অত বড় একটা ফুয়া আছে, তুমি আমারে ফালাই থুইয়া কই যাইতায়? সারা জিন্দেগানি তুমি জেল খাটবায়, বারাইতায় পারতায় না। ইতা দেখরাম কুনুগু নিয়ত বালা নাই বে। তোরা মনো হামাই গেছে নি আমারে জেল খাটাইতে? আমারে কিতা করতা? আমি এক নায়ক হিসাবে দুনিয়াত আইছলাম, ই বেটিয়ে 5 বছর খাটাইলো জেল। অখন তুই খাটাইলে, আমার শরীর তাগুয়া অইগেছে। জেলো থাকতে থাকতে আর ডাইল খাইতে খাইতে শরীর অইগেছে তাগুয়া। তুমরার আর নিয়ত কিতা? তার ফাঁসি দেওয়াইলাও কইয়া। আর রাখিয়া কিতা করতা, হ? আমি কক্সবাজার যাইরাম গি আমার চামেলি চম্পার গেছে। এরে, বালায় বালায় কইরাম ঘরো হামাই যাও। নাইলে কিন্তু কপালো তুমার খরাপি আছে। তুমি আমারে চিনরায় না। আমি যে কিতা করমু তুমি নিজেও বুঝরায় না। কিতা কইলে? কিতা কইলে? তোর বাপর ঘরর অইলে আমারে আটকাও, আমি যাইমু বাড়ি। এরে খবরদার কইলাম। খবরদার, তুমি আমারে থুইয়া যাইতায় পারতায় না। না। আর আমার ঘরো যাও, এরে। ইতা কিতা লাগাইলা? তুমি উবাও। আমারে থুইয়া যাইও না, উবাও। এরে, তুমার আল্লাহর দোহাই। করিলা বান্দি, আমি আর তুমার বাইচ্চাটার বাড়ি যাও। আফজলরে কি একটা আলামত লাগাইছো। মারি, মারি। কিতা অইছে? আটকাও ভাই সাব, তাইন তো আমারে ফালাইয়া থুইয়া যাইরা। আমারে চিনো না নি? তুমি কে? কই যাইতায়? তুমি কে? হায় রে। এই, ই পাগলরে চলাইছস কেনে? কে পাগল? ভাই সাব, আমি চলাইছি না। আমার লগে আস্তা রাইত দরবার করছে। আমার লগে আস্তা, আমারে রাইত ঘুমাইবার দিছে না। আমার লগে যে তাই বাইরে দিও বাইরে আইছে। অখন নিয়ত করছি, আমি আমার চামেলি চম্পার গেছে যাইমু। আমারে আটকাইলেও লাঠি দি বাড়ি বাড়ি কানা করি দিবা। অত রাগ বালা নায়। চামেলি চাম্পায় কিতা করছিল? 5 বছর জেল খাটাইছিল, আর কাম নাই যাইবার। তাইর গেছে থাকো। তানর গেছে মান আছে, জেল খাটাইলেও আমার লগে যে রসা রঙ্গাইয়া মারতে অখন তাই। কি জাত বেঈমান, কি জাত বেঈমান চিন্তা করো ভাই সাব, আমি কিতা না করলাম, বাইচ্চা এগু কত বড়, তার বাদেও চামেলি চামেলি জপইন। আমার ও দেখো, ও দেখো ভাই সাব। আপনে কে? এই মিয়া, বালা বালায় কইরাম, ইতা হুনো না। তুমি চিনো না আমি কে? আমি চেয়ারম্যান। যাও বাড়িত। তুমি তো চেয়ারম্যান, আমি চিনছি মিয়া। ওলা আকবারি মাতা লাগিনি। হকল ক্ষমতা নিছো কি গতিকে যেমনে মনে চায় মাতরা আকবারি মাতরা। কিতা বে? শেষ পর্যন্ত চেয়ারম্যান দিলেও আমার হুমকি দেওয়াই দিদি। আল্লাহর ওয়াস্তে তুমার মাথাখান ঠান্ডা করো। আমার ফুয়াগু তো আইয়া বাদে তুমারে পাইতো না। সামনে চামেলি চাম্পারে রাস্তা পুলিশ উড়িয়া লই আইবো কক্সবাজার থাকি। খালি এক নামও হিকছো। ইয়াল্লা, চেয়ারম্যান। চামেলি চাম্পা। কেনে, তুই আমার কিওর বউ? কুনটাও না, অত মিস্ত্রির বউ তাকে ডেট অইছে তোর। আর ফুয়া ইগু? আমি কিমান ডেট? তুমার ফুয়ার ইগুর কিতা অইবো? ফুয়ার বাবে আল্লাহ আছে। ফুয়া উড়া লইয়া গেছে, বাইদো। তুমি মানুষ নায়। হুনো ভাই সাব, শাবানা আপনার পয়লা বউ, একটা বাইচ্চা আছে আপনার, এই কথা চিন্তা করতে অইবা। আর হি বেটি, হি বেটিতে মারায়রা, বেটিন্তে কিতা করছে? আপনারে 5 বছর জেল খাটাইছে, একটু বিবেক খাটাউক্কা। ইখান বুঝলাম চেয়ারম্যান সাব, ইগিয়ে আমারে বেইজ্জত করলো, জেল খাটাইলো, ইলা রুক্কা উটকির লাখান করলো না। তাই যেতা মনে চায় আমারে রুক্কা উটকির লাখান বকাবকি করে। এর বাদে জানইন নি তার বাইরেদি, বাইরেদি আমারে বকাইবা। আমি অত সম্মানী মানুষ নানি, কউক্কা, তার 5 বছর জেল খাটিয়া আইছি। আপনে সম্মানী মানুষ, ইতা তো বুঝরাম অই। 5 বছর জেল খাটছইন, ই জেলো কত সম্মান যে আপনে কামাইছইন, ওই সম্মানে সম্মানে থাকি যাউক্কা, আর সম্মান বাড়ানির দরকার নাই। এই শাবানা, ওই সিম একটা কাট, সিম একটা ফালা। ইতা হাত আপনে, কাফের, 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 ইয়া মালিক, কাফের। ওই দেখো, আমার জিগা মোবাইলর জ্বালা উলা তুই বলে। হ্যালো, কি বললে? হ্যাঁ? কি বলছো? আমার বউর সাথে ঝগড়া করেছি? হ্যাঁ, আমি বিকালকুর ভিতরে কক্সবাজার আসতেছি। কি? কি? 20,000 টাকা নিয়ে আসবো? আমি 20,000 টাকা কই পাবো? তোর ভ্যানিটি বুলিয়া লইয়া আইছলাম, ওগু লইছি। ওগু লইছি, আমি বুলিয়া বুলিয়া আইছি তোর ভ্যানিটি। আরে, এগুর মাঝে টাকা নেই। কিতা? এক ভ্যানিটি বুলিয়া না, তুই আমারে অত বড় গাইল দিলে। এ, বান্দি, এই, এই, এই। এই, আমার মরা বাপ তুলিয়া গেলে, এই। রাখ, রাখ, আমি আর রাখতাম না। রাখ, পাইলে না। এই, আরে, আরে, কিতা? কই যাইরায়? বাড়ি যাইতে নাই নি? আরে, যাইবা নে। হ্যাঁ? ইনো, কিতা কইছে? 20,000 টেকা লইয়া যাইতায়, হুনছি আমরা সবটা। ইখানো টেকা দি তুমারে বালা পায়, আর ইগু অন্তর দি বালা পায়। ও, তার লাগি তো আমার বউরে লইয়া আমি যাইলাম, হ্যাঁ? যাও, যাও, আচ্ছা, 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 আচ্ছা। একবারে বের লই গেছে কি জেল খাটতে খাটতে। তুমি আমার ধর্মের বইন দেখো। এই, যা, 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 এক কাম কর। চেয়ার আন এখান। আর রশি আন, চেয়ার আন, রশি আন। চেয়ার আর রশি। ও, লইয়া, বস। দেখাই, দেখাই। ইটা। ও নাই, তোর ও বদমা। ও নাই। ও বদমা, ও বদমা, ও বদমা। ও নাই, আর কি রে? আমি রশি আনতাম, চেয়ার ধরো। ও বোন। তোমার আপ্যায়ন করতাম, মানে বউ। বোন, তোমার আপ্যায়ন করতাম। তোমার আপ্যায়ন করতাম, বান্ধব। না। আমি বান্দি সোনার চান। বান্ধো, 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 বান্ধো। বহুত জ্বালাইছো সোনার চান, হে? আমি যাইতাম পারছি না কলর ঘাটো ঠিক মতো। আমারে জ্বালাইছো। ধর্মের বইনের উপরে কুনতা আছে নি? বইন গো, আর ঠিক আছে, দুখ পাইছো জানো নি? হ্যাঁ? আমারে কিতা হুমকি দে? কিতা দে, কিতা দে? হিং কাটিয়া ঘরো ঢুকতো, এই। হিং কাটাই, হিং কাটাই, ওই যে, উবা, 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 আমার বান্ধার দো, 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 আমার বান্ধার দো। তুই কেবলা করো? ওই সে, আমার বান্ধার দো। বইন, আর ঠিক আছে, বইন, দুখ পাইছো নি তুমি, দুখ পাইছো নি গো? আরে, ও জামাই, তুমি বেজার অইরায় নি, আমি যে তারে মাররাম। না, না, কবি তো মারতাই, বাদ, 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 আমার বান্ধ। বান্ধ, বান্ধ, টাইট করি বান্ধ। মায়া দয়া কুনতা নাই তোমার তার ভিতরে। মায়া দয়া পাইবে তো। মায়ার গুষ্টি ও মায়া পাইলিবে। আমার চা ফুটা খাবাও। চা খাইতে, বালা টিকে খাইবে। চা খাবাও ফুটা। চা বালা টিকে খাইবে রে, বুঝছস নি? তোরে ওলান তাস দিমু, বুঝছস নি? তুই ডাইরেক্ট লালঘরো গিয়া চা খাইবে, বুঝছস? ও বোন, তুই এখনো চিনছস না। তোর মা আমি কইলাম না নি, তুই মুখ বন্ধ কর। তুই এখনো চিনছস না। এই, এবার চা। তোর বাপ অইরা কি চেয়ারম্যান? চেয়ারম্যান আইয়ালে আনি উত্তম মধ্যম দিয়া তোরে লালঘরো নিয়া হারাইব। পুরা দম লো। দয়া মায়া কুনতা নাই তোমার তার অন্তরো। জামাই মারতন ভাববে, ধর্মের বোন বানাইলাম, এরপরে মারলাম। জি না, জি না, জি না, বেলকি ধরিস না, বেলকি ধরিস না। তাবা মারি, উষ্টা মারি, চড় মারি দিমু, বুঝছস? চড় মারি দিমু, খালি তোর উপরে আমি আত তুলিয়ার না, অখনো তো আমার বউয়ে মারছে, আমি যদি না আত তুলি রে বাবা, বুঝরে তো রে ভাই। কিতা করমু, হায়াত থাকতে কিন্তু কয়বরে যাইবে গি। আমি খালি তোরে মারতাম পারলাম না, চেয়ারম্যানরে কথা দিছি তোরে মারতাম না, তোরে যা করার চেয়ারম্যান আইয়া করবা, বুঝছস? তোমার তো মারা লাগতো না, আমার আতর সুরসুরি এখনো গেছে না। আমি তো আরো কয়টা যে জ্বালানি জ্বালাইছে, খালি আমারে তো একলা জ্বালাইছে না, আস্তা গাঁওর বেটি ভাতিজি কুনুগু বাদ দিছে না, হে জ্বালাইছে। সবটিন তোর বদলা আমি একলা লইমু তোরে। মারো, মারো, জানে মারিলো। আচ্ছা। মারো, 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 জানে মারো, মারো, মারো। ওটা দো না, দো, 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 দো। দো, দো। হ্যাঁ? আসসালামু আলাইকুম। জি, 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 বান্ধিছি, বান্ধিছি। এই, এই, বো। বো। উঠা লাগতো নায়। বো না। বো, বো, বো। চেয়ারম্যান সাব, কত বড় খরা, খরাবর বড় খরা, বুঝছো? তারা রাস্তায় ইজ্জত মারি বেলাইতে বংশ। তারে তো আমি খুঁজরাম, আজকে বুঝবো কিতা করা যায় আর কিতা করমু তারে। কারণ আস্তা গ্রামরে অতিষ্ঠ করিলিছে, সব মেয়ে ছেলের লগে ইফটিজিং করে। তারে তো আমি পাইরাম না, আমারে দেখলে লুকায়। আজকে বুঝবো আমি আমজাদ চেয়ারম্যান কে, বুঝছো নি? আর হুনো, তারে যতটুকু মারছো, ঠিক আছে, এখন বাদ বাকি আমি দেখমু, আমি দেখমু গ্রামে ইফটিজিং করছে মেয়েরার লগে, ইটার বিচার কিতা হে বুঝবো। তার বিচারে, তার শাস্তিতে সমস্ত এলাকার মানষে আর কুনুদিন যাতে ইফটিজিং না করে, ওইটার ব্যবস্থা করবো আমি। জি চেয়ারম্যান সাব, ঠিক কথা কইছইন। খালি আনি আপনার কথা চিন্তা করি, আপনে আমারে উঠিয়া কইছলা, তার উপরে আত তুলতাম না, ওটার লাগি আমি এখনো সইছি না, মারছি না, নাইলে তো অত সময় দেখলা না কিতা করি তারে। জানো নি, হে কিতা না করছে, রাস্তাঘাটে বারনি গেছে না, গোসল ফারো যাওয়া গেছে না, ওখানো যাওয়া গেছে না, হে হুমকি পর্যন্ত দে, ঘরো হিং কাটিয়া ঢুকি দিব। ই মানুষটারে কিতা করা যায়, আপনে কউক্কা চেয়ারম্যান সাব, অতিষ্ঠ, অতিষ্ঠ অই গেছি আমরা। আরে, ঘরো হিং কাটিয়া মারি দেওয়ার কথা কইছস তুই? জি, কইছি। তোর সাহস অনেক বড়। কইছি আমি। চুপ! আর মাতিস না। বুঝছি না, আপনে মাফ করি দিলাউক্কা আমারে। মাফ? মাফ তো ইলা করা যাইতো নায়। মাফ করা যাইতো নায়। তোরে 14 শিকের ভিতরে হারাইমু, তখন তুই বুঝবে আমজাদ চেয়ারম্যান কে। চল, তোরে 14 শিকের ভিতরে হারাইবার আগে একটা কথা কইতাম স্যার। কউক্কা, কউক্কা চেয়ারম্যান সাব। হুন। কউক্কা। তোর বোন, জি। তোর মা, তোর ভাবি, জি। তোর বউ, জি। এরার লগে যদি তুই যেটা করছস, ওইটা আরক পুয়ায় করে, আরক মাইনষে করে, তোর কিতা লাগবো? খুব খারাপ লাগবো, খুব খারাপ লাগবো। খুব খারাপ লাগবো, ওইটাই তো কইছস। আচ্ছা, অনে যদি তোর মা বইনের লগে কেউ ইফটিজিং করে বা যে করে, তারে তুই কিতা করবে? আমার মা বইনের লগে করলে, তারে ছেদ মাইরা কল্লা আলাদা করিলিমু। অয়, সুন্দর কথা কইছস, তুই কল্লা কাটিলিবে। আচ্ছা, এখন তুই কছাইন, অন্যজনের মা বইনের লগে, অন্যজনের বউর লগে তুই যে ইফটিজিং করলে, অনে তারা কিতা করতো? অনে তোর বিচারটা কিতা অইতো? তুই নিজের মুখে ক। আমার কল্লা এক ছেদ মারিয়া আলাদা করিলিতো। চেয়ারম্যান সাব, আসলে আমি বালা করি আমার মাথার মাঝে হারাইছি না, যেন পরের বইন ভাগনির লগে আমি ইতা কররাম। আমারও তো বইন ভাগনি ঘরো আছে, কুন্তা কওয়ার নাই আমার। যদি পারইন আল্লার ওয়াস্তে মাফ করি দিলাউক্কা, আর নাইলে আমারে যে শাস্তি দিবা আপনারা, আমি মাথা বাইন্ধা নিমু, মাথা বাইন্ধা নিমু। নাই। মানে তুমরা কও, এরে কিতা করতাম? আমি তো চাই তারে জেলো দিলাইতাম। মানে তুমরার উপরে ছাড়ি দিলাম। জি, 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 আমার বউরে মাতাইলাই। এরে, তুমি কও, তারে কিতা পুলিশে লইতাম নি? না, না, পুলিশে দেওয়ার দরকার নাই। চেয়ারম্যান সাব, মানুষ মাত্রই তো ভুল অয়। সব মানুষরে নানি ভুলর লাগি একটা সুযোগ দেওয়া দরকার। আর তাইন যেহেতু নানি নিজর ভুল বুঝতে পারছইন, আমরা উচিত তানরে লাস্ট বার একবার সুযোগ দিয়া দেখা যে তাইন আর ইতা করইন নি। দেখরে, দেখ, তুই যার লগে অত বড় অপরাধ করছস, ইভটিজিং করছস, দিনে রাইতে সাতাইছস, বিচারি বারাইতে পারছে না বার থাকি। আজকে তোরে মাফ করে দিলাম। আমি আপনার সামনে একটা ওয়াদা করলাম, আজকের পর তনি আমি যে মা বোনরে দেখমু, ইজ্জত সম্মান দিয়া মাতাইমু, আর ইভটিজিং করতাম না, আমার চউখরে আমি হেফাজতে রাখমু, ইনশাআল্লাহ।